香港高中生公民科考察团首发团今天呢是乘坐高铁到广州考察，政务司司长陈国基送车之后呢，会见传媒的时候就表示，当局的目标是本学年有4万名高中生前往内地考察，希望所有的高中生都有机会去内地考察。咁呢一兩日嚟講咧，對於佢哋嚟講係好重要嘅，因為佢哋今年咧都係中五啦，出年就係Form Six 啦，中六啦，咁啊要考DSE 試，咁亦都係揀大學嘅讀咩科啊，入大學啊，一個階段性嘅好重要的一個階段。咁今日咧，我特別同佢哋講咧，就佢哋要去內地，重點睇一睇國家喺每一方面嘅發展。當然我哋安排上面嚟講咧，都安排咗佢哋睇唔同嘅嘢啦。咁啊，令佢結合佢哋自己嘅興趣，咁佢哋會知道咧，了解多啲之後咧，佢知道第日咧喺邊一方面嘅工作係有興趣，咁佢第日揀科咧就會容易啲，亦都唔會揀錯啦。本次考察团是由教育局局长蔡汝廉率领，约250名来自2所中学的师生参与。团员首先呢是到访广州市执信中学，出席公民科内地考察团的启动仪式。蔡汝廉致辞的时候感谢国家教育部、中央政府驻港联络办公室、广东省教育厅以及各市教育局领导对于香港同学的支持与爱护，全力的支持公民科考察团的落实。他指有超过20个不同主题的考察团将会陆续的出发，预计8月底之前有超过4万名的学生参与。他期望同学珍惜这个难得的考察机会，除了认真学习之外，也不忘自己是香港的形象大使，时刻展示香港高中学生的素质。考察团将于4号的傍晚返港。